Chapter 6. Ἐγένετο δὲ ἐν σαββατῷ δευτεροπρωτῷ διαπορευέσθαι αὐτὸν διὰ τῶν σποριμῶν, καὶ ἐτείλον οἱ μαθηταὶ αὐτοῦ τοὺς σταχύας καὶ ἔσθιον ψωκόντες ταῖς κέρσιν. Τίνες δὲ τῶν Φαρισαίων εἶπον αὐτοῖς τί ποιεῖτε ὃ οὐκ ἔξεστιν ποιεῖν ἐν τοῖς σαββάσιν. Καὶ ἀποκριθεὶς πρὸς αὐτοὺς εἶπεν ὁ Ἰησοῦς, οὐδὲ τοῦτο ἀνεγνῶτε, ὃ ἐποίησεν Δαυῖδ, ὁ πότε ἐπείνασεν αὐτὸς καὶ οἱ μετ᾽ αὐτοῦ ὄντες; ὡς εἰσῆλθεν εἰς τὸν οἶκον τοῦ Θεοῦ, καὶ τοὺς ἄρτους τῆς προθέσεως ἐλάβεν, καὶ ἐφάγεν, καὶ ἔδωκεν καὶ τοῖς μετ᾽ αὐτοῦ, ὁὺς οὐκ ἔξεστιν φαγεῖν ἢ μὴ μόνους τοὺς χήρεις; Καὶ ἔλεγεν αὐτοῖς ὅτι κύριος ἐστιν ὁ υἱὸς τοῦ ἀνθρώπου καὶ τοῦ σαββάτου. Ἐγένετο δὲ καὶ ἐν ἑτερῷ σαββατῷ εἰσελθεῖν αὐτὸν εἰς τὴν συναγωγὴν καὶ διδάσκειν, καὶ ἦν ἐκεῖ ἀνθρώπος, καὶ ἡ χεὶρ αὐτοῦ ἡ δεξιά ἦν ξηρά. Παρετηροῦν δὲ οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι εἰ ἐν τῷ σαββατῷ θεραπεῦσι, ἵνα χειρῶσιν κατηγορίαν αὐτοῦ. Αὐτὸς δὲ εἶδε τοὺς διαλογισμούς αὐτῶν καὶ εἶπεν τῷ ἀνθρώπῳ τῷ ξηράν, ἑκόντι τὴν χεῖρα, ἐγειρᾷ καὶ στηθῇ εἰς τὸ μέσον. Ὁ δὲ ἀναστὰς ἐστῇ. Εἶπεν οὖν ὁ Ἰησοῦς πρὸς αὐτούς, ἐπερωτήσω ὑμᾶς, τί ἔξεστιν τοῖς σαββάσιν ἀγαθοποιήσαι ἢ κακοποιήσαι, ψυχὴν σῶσαι ἢ ἀποκτείναι; Καὶ περιβλεψάμενος πάντας αὐτοὺς εἶπεν αὐτῷ, ἐκτείνον τὴν χεῖρά σου. Ὁ δὲ ἐποίησεν, καὶ ἀποκατεστάθη ἡ χεὶρ αὐτοῦ ὑγιὴς ὡς ἡ ἄλλη. Αὐτοὶ δὲ ἐπλήσθησαν ἀνοίας καὶ διελαλοῦν πρὸς ἀλλήλους τί ἂν ποιήσειαν τῷ Ἰησοῦ. Ἐγένετο δὲ ἐν ταῖς ἡμέραις ταύταις ἐξῆλθεν εἰς τὸ ὄρος προσειυξάσθαι, καὶ ἦν διανυκτερεύων ἐν τῇ προσευχῇ τοῦ Θεοῦ. Καὶ ὅτε ἐγένετο ἥμερα, προσεφωνήσεν τοὺς μαθητὰς αὐτοῦ καὶ ἐκλεξάμενος ἀπ᾽ αὐτῶν 12, οὓς καὶ ἀποστόλους ὀνόμασεν. Σίμωνα, ὃν καὶ ὀνόμασεν Πέτρον, καὶ Ἀνδρέαν τὸν ἀδελφὸν αὐτοῦ, Ἰακώβον καὶ Ἰωάννην, Φιλίππον καὶ Βαρθολομαῖον, Ματθαῖον καὶ Θωμᾶν, Ἰακώβον τὸν τοῦ Ἀλφαίου, καὶ Σίμωνα τὸν καλούμενον Ζηλωτήν, Ἰούδαν Ἰακώβου, καὶ Ἰούδαν Ἰσκαριωτήν, ὃς καὶ ἐγένετο προδότης. Καὶ καταβὰς μετ᾽ αὐτῶν ἑστῇ ἐπὶ τόπου παιδίνου καὶ ὄχλος μαθητῶν αὐτοῦ καὶ πλῆθος πόλυ τοῦ λαοῦ ἀπὸ πάσης τῆς Ἰουδαίας καὶ Ἱερουσαλὴμ καὶ τῆς παραλίου Τύρου καὶ Σιδῶνος, οἱ ἦλθον ἀκοῦσαι αὐτοῦ καὶ ἰαθῆναι ἀπὸ τῶν νόσων αὐτῶν. Καὶ οἱ ὀχλυμμένοι ὑπὸ πνευμάτων ἀκαθαρτῶν καὶ ἐθεραπεύοντο. Καὶ πᾶς ὁ ὄχλος ἐζητεῖ ἁπτέσθαι αὐτοῦ, ὅτι δύναμις παρ᾽ αὐτοῦ ἐξέρχετο καὶ ἰάτω πάντας. Καὶ αὐτὸς ἐπάρας τοὺς ὀφθάλμους αὐτοῦ εἰς τοὺς μαθητὰς αὐτοῦ ἔλεγεν, μακάριοι οἱ πτώχοι, ὅτι ὑμητέρα ἐστιν ἡ βασιλεία τοῦ Θεοῦ. Μακάριοι οἱ πεινῶντες νοῦν, ὅτι χορτασθήσεσθε. Μακάριοι οἱ κλαῖοντες νοῦν, ὅτι γελάσητε. Μακάριοί ἐστε ὅταν μισήσωσιν ὑμᾶς οἱ ἀνθρώποι, καὶ ὅταν ἀφορισῶσιν ὑμᾶς, καὶ ὀνειδισῶσιν, καὶ ἐκβαλῶσιν τὸ ὄνομα ὑμῶν ὡς πονηρὸν ἕνεκα τοῦ Υἱοῦ τοῦ ἀνθρώπου. Χαρεῖτε ἐν ἐκείνῃ τῇ ἡμέρᾳ καὶ σκυρτησάτε, ἰδοὺ γὰρ ὁ μισθὸς ὑμῶν πολὺς ἐν τῷ οὐρανῷ, κατὰ ταῦτα γὰρ ἐποίουν τοῖς προφηταῖς οἱ πατέρες αὐτῶν. Πλὴν οὐαὶ ὑμῖν τοῖς πλούσιοις, ὅτι ἀπέχετε τὴν παρακλήσιν ὑμῶν. Οὐαὶ ὑμῖν οἱ ἐμπεπλησμένοι, ὅτι πεινάσετε. Οὐαὶ ὑμῖν οἱ γελῶντες νοῦν, ὅτι πενθήσετε καὶ κλαύσετε. Οὐαὶ ὅταν καλῶς ὑμᾶς ἐπῶσιν οἱ ἀνθρώποι, κατὰ ταῦτα γὰρ ἐποίουν τοῖς ψευδοπροφήταις οἱ πατέρες αὐτῶν. Ἀλλ᾽ ὑμῖν λέγω τοῖς ἀκουοῦσιν, ἀγαπᾶτε τοὺς ἐχθροὺς ὑμῶν, καλῶς ποιεῖτε τοῖς μισοῦσιν ὑμᾶς. Εὐλογεῖτε τοὺς κατηρώμενους ὑμῖν, προσευχησθε ὑπὲρ τῶν ἐπηρεαζοντῶν ὑμᾶς. Τῷ τυπτόντι σε ἐπὶ τὴν σὴ ἀγῶνα παρέχε καὶ τὴν ἄλλην, καὶ ἀπὸ τοῦ ἀειρόντος σου τὸ ἱμάτιον καὶ τὸν χιτῶνα μὴ κωλύσεις. Πάντι δὲ τῷ ἀιτοῦντί σε διδοῦ, καὶ ἀπὸ τοῦ ἀειρόντος τὰ σὰ μὴ ἀπαίτῃ. Καὶ καθὼς θέλετε ἵνα ποιῶσιν ὑμῖν οἱ ἀνθρώποι, καὶ ὑμεῖς ποιεῖτε αὐτοῖς ὁμοίως. Καὶ εἰ ἀγαπᾶτε τοὺς ἀγαπῶντας ὑμᾶς, ποία ὑμῖν χάρις ἐστιν; Καὶ γὰρ οἱ ἁμαρτώλοι τοὺς ἀγαπῶντας αὐτοὺς ἀγαπῶσιν. Καὶ ἐὰν ἀγαθοποιεῖτε τοὺς ἀγαθοποιοῦντας ὑμᾶς, ποία ὑμῖν χάρις ἐστιν; Καὶ γὰρ οἱ ἁμαρτώλοι τὸ αὕτω ποιοῦσιν. Καὶ ἐὰν δανειζητε παρ᾽ ὧν ἐλπίζετε ἀπολαβεῖν, ποία ὑμῖν χάρις ἐστιν; Καὶ γὰρ ἁμαρτώλοι ἁμαρτώλοις δανειζοῦσιν, ἵνα ἀπολαβῶσιν τὰ ἴσα. Πλὴν ἀγαπᾶτε τοὺς ἐχθροὺς ὑμῶν, καὶ ἀγαθοποιεῖτε, καὶ δανειίζετε, μηδὲν ἀπελπιζόντες, καὶ ἐσθαὶ ὁ μισθὸς ὑμῶν πολὺς, καὶ ἔσεσθε υἱοὶ Ὑψίστου, ὅτι αὐτὸς χρηστός ἐστιν ἐπὶ τοὺς ἀχαρίστους καὶ πονηροὺς. Γινέσθε οὖν οἰκτιρμόνες, καθὼς καὶ ὁ πατὴρ ὑμῶν οἰκτιρμών ἐστιν. Καὶ μὴ κρίνετε, καὶ οὐ μὴ κριθῆτε, μὴ καταδικάζετε, καὶ οὐ μὴ καταδικάσθητε. Ἀπολύετε, καὶ ἀπολυθήσεσθε. Δίδετε, καὶ δοθήσεται ὑμῖν, μέτρον κἀλόν, πεπιεσμένον καὶ σεσσαλιούμενον καὶ ὑπερεκκουνόμενον δοσοῦσιν εἰς τὸν κόλπον ὑμῶν, τῷ γὰρ αὐτῷ μετρῷ ᾧ μετρεῖτε, ἀντιμετρηθήσεται ὑμῖν. Εἶπε δὲ παραβολὴν αὐτοῖς, μήτι δύνηται τύφλος τυφλόν ὁδηγεῖν; οὐκὶ ἀμφότεροι εἰς βάθυνον πεσοῦνται. Οὐκ ἐστιν μαθητὴς ὑπὲρ τὸν διδάσκαλον αὐτοῦ, κατηρτισμένος δέ, πᾶς ἐσται ὡς ὁ διδάσκαλος αὐτοῦ. Τί δὲ βλέπεις τὸ κάρφος τὸ ἐν τῷ ὀφθαλμῷ τοῦ ἀδέλφου σοῦ, τὴν δὲ δόκον τὴν ἐν τῷ ἰδιῷ ὀφθαλμῷ οὐ κατανοεῖς; Ἢ πῶς δύνασαι λεγεῖν τῷ ἀδελφῷ σου, ἀδέλφε, ἄφες ἐκβαλῶ τὸ κάρφος τὸ ἐν τῷ ὀφθαλμῷ σου, αὐτὸς τὴν ἐν τῷ ὀφθαλμῷ σου δόκον οὐ βλέπων; Ὑποκρίτα, ἐκβάλε πρῶτον τὴν δόκον ἐκ τοῦ ὀφθάλμου σου, καὶ τότε διαβλέψεις ἐκβαλεῖν τὸ κάρφος τὸ ἐν τῷ ὀφθαλμῷ τοῦ ἀδέλφου σου. Οὐ γάρ ἐστιν δένδρον καλὸν ποιοῦν καρπὸν σάπρον, οὐδὲ δένδρον σάπρον ποιοῦν καρπὸν καλόν. Ἑκαστὸν γὰρ δένδρον ἐκ τοῦ ἴδιου καρποῦ γινώσκεται, οὐ γὰρ ἐξ ἀκανθῶν συλλεγοῦσιν σῦκα, οὐδὲ ἐκ βάτου τୃγῶσιν σταφυλήν. Ὁ ἀγαθὸς ἄνθρωπος ἐκ τοῦ ἀγαθοῦ θησαύρου τῆς καρδίας αὐτοῦ προφέρει τὸ ἀγαθόν, καὶ ὁ πονηρὸς ἄνθρωπος ἐκ τοῦ πονηροῦ θησαύρου τῆς καρδίας αὐτοῦ προφέρει τὸ πονηρόν, ἐκ γὰρ περισσύματος τῆς καρδίας λαλεῖ τὸ στόμα αὐτοῦ. Τί δέ με καλεῖτε Κύριε, Κύριε, καὶ οὐ ποιεῖτε ἅ λέγω; Πᾶς ὁ ἐρχόμενος πρός με καὶ ἀκουών μου τῶν λόγων καὶ ποιῶν αὐτούς, ὑποδείξω ὑμῖν τίνι ἐστιν ὁμοίος. Ὁμοίος ἐστιν ἀνθρώπῳ οἰκοδομοῦντι οἰκίαν, ὃς ἐσκάψιν καὶ ἐβαθύνην καὶ ἐθήκην θεμέλιον ἐπὶ τὴν πέτραν, πλημμύρας δὲ γινόμενης προσέρρηξεν ὁ ποταμὸς τῇ οἰκίᾳ ἐκείνῃ, καὶ οὐκ ἰσκοῦσεν σελύσαι αὐτήν, τεθεμελίωτα γὰρ ἐπὶ τὴν πέτραν. Ὁ δὲ ἀκούσας καὶ μὴ ποιήσας ὁμοίος ἐστιν ἀνθρώπῳ οἰκοδομησάντι οἰκίαν ἐπὶ τὴν γῆν χωρίς θεμελίου, ᾗ προσέρρηξεν ὁ ποταμὸς καὶ ἱθέως ἐπέσεν, καὶ ἐγένετο τὸ ρήγμα τῆς οἰκίας ἐκείνης μέγα.